দেয় নি ঠিক মতো? না বা, দেয় না তো। তে না কাম করতাম না বা, কাম করতাম না। দেয় না টেকা। হুনো ভাইসাব, কিতা করতাম রে বা, আগে তুরা টেকা আনিয়া খাইছলাম, খাইয়া বড় বিপদো আছি। তে টেকা দে না রে বা, কাম করতাম না। টেকা দে না, ফালাই গিয়া। এ বেটার কাম তুমিও করিও না রে বা। যাইওগি ফালাইয়া, আমিও যাইমু গিয়া ফালাইয়া, বেটায় টেকা টুকা দেয় না। এ বাজুয়া বেটার। এই, এক লাথিত ধরিয়া হলে টানিও। না চাচা, করতাম তো রে বা। ওবা, করতাম রে বা। ওবা, এরে, তুমি যাও। ও, হো বন্ধু যাও। যাও। টেকা দিমুনে, যাও। এই, তোরে যদি কই ধান কাটতে, তুই ঘুমাই যাস আলি। তোরে কইলাম সিংলা কই তুই কাটতে, কুত্তা কাটতে নি সিংলা। ওবা চাচা, তুরা টেকা টুকা দেও রে বা। আইজ রাইত থাকি আমার উরুতা উরুতা খাইছইন না রে বা চাচা। এরে মফিজ আলী, আমি যে মানষর কাম কাজ করাই, টেকা দেই না নি। একদিন আগ, না অয় একদিন খর, অখানও কররাম। আরে, বউ বাইচ্চা উপাস থাকতা কেনে? 3 দিন কাম করলায়, 300 টেকা নিলায়, এগুন কিতা করলায়? 300 টেকা অওয়ার কথা নি রে বা চাচা, তেলর লিটার 250 টেকা, পিয়াইজ 70 টেকা, চাউল 80 টেকা, অত দাম বাড়া বাড়ছে, 300 টেকায় 3 দিন যাওয়ার কথা নি রে বা চাচা, বউর উতা উপাসে বা কান্দা রান্দা করতে। এই, এই, মফিজ আলী, হুন, আমি মজির আলীয়ে ডাইল খাইয়া সারা বছর পর বছর পার করি। তুমি তেল কেনে 250 টেকা দি নিতায়? তেল ছাড়া তরকারি অয় না নি? আর চাউল 1 কেজি নেও যদি, সকালে কইতায় বউরে বিরান কর, বিরান করি করি খাইতায়। তুমি গরিব মানুষ, 250 টেকা দি তেল আনিয়া তুমার অইবো নি? পিয়াইজ 1 কেজি করি আনিয়া অইবো নি? এক গুটা এক গুটা করি পিয়াইজ আনবা, গাতও লাগতো নায়, আর আরামে আরামে দিন যাইবো। টেনশনও করা লাগতো না। ওবা চাচা, ইলা অয় না রে বা, যেলা কওয়া যায় রে বা চাচা, ইলা অয় না, বউর উতা উপাস রে বা চাচা। এই, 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 হুন, বেশি গাড়িমারি করিস না, বেশি গাড়িমারি করলে জেলো ফাটাই দিমু, সারা জীবন জেলো ফসবে, আর তোর বউর উতা উপাস মরবা, এতে মজির আলীর কেউ কিচ্ছু করতে পারতো না। জোর যার মুল্লুক তার। আচ্ছা রে বা চাচা, তুমার যা বালা মনে অয় তা করো রে বা, কিতা করো? এই, হুন, বালা মাইনষর লাখান কিতা কই হুন, কাম কর, টেকা নেওয়ার সময় টেকা দিমুনে, কাম কর মিয়া, কাম কর। আসলে গ্রামের পরিবেশ আর টাউনের পরিবেশ খুব আলাদা। আমি আর টাউনো যাইতাম না, আমি গ্রামো লেখাপড়া করমু। অত সুন্দর গ্রাম থইয়া আমি যাইতাম গি, প্রশ্নই উঠে না। আমি আর সিলেট যাইতাম না, আমি গ্রামোই থাকমু, টাউনো যাইতাম না। টাউনো গিয়া কিতা করতাম? তো বউত সুন্দর, বউত সুন্দর। ওর লগে প্রেম যেলা অয়, করাউ লাগবো। এই, এই মফিজ আলী, তোরে দায়িত্ব দিছলাম আমার কাম কাজ করানির লাগি, তুই দেখার লাগি। তুইও কাম কাজ করস না, মানুষও কাম কাজ করস না। আর একটু সময় যায় না, আইয়া বই যাস। আল্লাহ রে বা, বাড়ির সব কাম কাজ বা কে করে বা, হকলতাই তো করিয়া বয়রানি আইয়া বইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চেয়ারম্যান নাকি? ওই চাচা, ভালা আছইন নি আপনে? হে, ভালা আছি, বও বেটা, বও। বইতাম। বউক্কা, চেয়ারম্যান সাব, বউক্কা। চেয়ারম্যান সাব, আমার বাড়িত কিতা বিষয়? কিছু বুঝলাম না। আইছলাম চাচাজি আপনার গেছেউ। চেয়ারম্যানি তো পাস করলাম, যেলাউ অউক আপনার গেছ থাকি টেকা নিয়া। এখন আইলাম আরি কই আপনারে থুড়া দিয়া যাইমু। দেখ বাকর কা, আমি মজ্জর আলীর কুনু এক সময় টেকা পয়সা আছিল না। টেকা পয়সা অইছিল দেখিয়াও আমি তুমারে দিছি, হগুরে দিছি, কিন্তু আরক কথা, হেগুরে নির্বাচনর সময় যে টেকা দিছি, তারে কিন্তু কম দিছি। এই কারণে এ বাড়তো পারছে না ঠিক মতো, পাসও করতো পারছে না ঠিক মতো। চাচা রে বা, তুমি যুদি সময় মতো আমারে টেকাটা না দিতায়, আমিও বাড়তাম পারলাম না নে। আর ইলা আজকে চেয়ারম্যান অইতামও পারলাম না নে। অখন কথা বুঝো কিতা কই? মজর আলীর গেছ থনে টেকা নিয়া তুমি চেয়ারম্যান অইছো, নির্বাচন খেলছো। খেলছি। অখন ইউনিয়নো যাও আয় না কেনে, তুরাতুরি চাচারে দিও। তুরা কিওর বা, সারা তুমার অবদান। তুমারে দিয়া যুদি রয়, তে জনগণে খাইবা নে। আর এখান কথা, যেন বিচার আচার অয় না নে, মজর আলী যেই জাগাত উপস্থিত থাকবা, অউ জাগাত মজর আলীর কথা না লইয়া তুমি চেয়ারম্যানে ডিডিশন দিবায় না। ডিডিশন নায় চাচা, decision. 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 ঘটনা অইছে, আমি পয়লাউ দিলাইমু চাচা তুমার উপরে। বলে, চাচায় যেখান রায় দিবা অখান। অখান। আর যেন যেলাখান লাগে অলাখান তো। অইবো চাচা, তুমি যেখান কইবা আমি তুমার কথা ফালাইতাম নায়। কারণ তুমার টেকা দি আমি চেয়ারম্যান অইছি। বুঝছইন নি চেয়ারম্যান সাব, মজর আলী চাচার বউত অবদান। তাইন টেকা দেওয়ায় আইজ আপনে চেয়ারম্যান, আর আপনে চেয়ারম্যান অওয়ায় গিয়া আজকে আমি আপনার লগে আছি, বুঝছইন নি? বুঝতা না নি, নিজর বুঝতা, বুঝতা। দেখছইন নি আপনে? ভাতিজা, জ্ঞানী মানষর এক কথা, 100 কথা কওয়া লাগে না। আমি আগেউ দেখিয়া বুঝছি, ফুয়াগুত মাথাত জ্ঞান আছে। এরে, অউ ফুয়ারে সব সময় তুমার লগে লগে রাখিও। আর বাবাজি, কেউ যুদি কুনু কিচ্ছু কয়, কিতা করবায়? মারিয়া হুতাইলাইবায়। চেয়ারম্যানও আমার মজর আলীর তো আর টেকা পয়সা কম নি। টেকা পয়সা অইলে সব করা যায়। কথাটা জানিয়া রাখিও। জি অয় চাচা, আমি তো আছি চেয়ারম্যানর লগে সব সময়। আর অউ যে তুমার আগন মাস আইছে, আগন মাসো তো তুমার বন একবারে খালি। আমরা কনসার্ট করাইমু আর মাইনষর গেছ থাকি টেকা লইমু। অউ টেকা মত লইলাউক্কা, ইতা তো আর সব অউ আপনার, আমরার আছে নি? এরে, কথা বুঝিও কিতা কই? কউক্কা। যেন কনসার্ট অয় না নে, মেলা অয় না নে, অনো যাইবায় আর গিয়া কইবায়, প্রতি দোকান, প্রতি ছোট দোকান অইলে কইবায়, একদিনে 100 টেকা। আচ্ছা, আচ্ছা। 200 টেকা। যুদি দেয় না, বিদায় করি দিবা। Out, cancel. আর মেলাটা কথা বুঝো। কউক্কা। আউটে ফালাইবা না। অউ আমার জাগার আশেপাশে ফালাইবায়। তে অইন্য কেউ অইন্য কুনু হানোর দোকান দিতো পারতো। চাচাজি, মেলার দোকান কিতা চেয়ারম্যানর অনুমতি ছাড়া বওয়াইলিবা নি? চেয়ারম্যানে অনুমতি দিলে তো ইনো মজর আলী চাচা। ও হতাখান থাকে জানু বাবা। মনো থাকবো চাচা আজীবন। আর আমি যে হউ, টেকা দিয়া, টেকা বদলাইয়া নেই। ইতা জানু। ইতা কেউ জানে না। ইতা জানু, কেউ জানে না। টেকা দি টেকা বাড়ানি যায় না তো বাদ কিচ্ছু করো না। বাদ কিচ্ছু করো না। কিওর বাদ? ইতা বাদ নি? বুঝে নিবে। বুঝে না, মানুষ বিয়াক্কল। এই মফিজ আলী, তুই কিচ্ছু হুনছস নি? জি না চাচা, কিচ্ছু হুনছি না। অখানেদি হামাইছে আর অখানেদি বারইয়া গেছে গি। মফিজ আলী, অখানেদি হুনিও আর অখানেদি বার করিও। ইতা কথা ভিতরে হজম করবা চাইও। হজম করলে গ্যাস জমিয়া ফাটি যাইবো। যাও, কাম কাজো যাও। যাও। না চাচা, ডেকইরর লগে বারই যাই গিয়া। ওই, বারো নি বালা, যাও। করদাম, করদাম বাবা, করদাম, করদাম। কাম কাজ করো। এরে চেয়ারম্যান, গুরে বান্ধিয়া রাখছি, কেলেসে কেলেসে। আগন মাইয়া কাম, 3 মাস আগে দিছি টেকা, টেকায় টেকা বলে, অউ রাখছি, কাম কাজ করে। চাচা, কামলাইন্তর টেকা আগে দিলাও নি বা? ছয়ও নয় দে, মানে হিসাব বুঝছইন না নি চেয়ারম্যান সাব? কেলে কেলে? কেলে কেলে? কেলে কেলে? ফুয়াগুতা জ্ঞানী বালা আছে। বারে, তুমার মাথাত নি অত বুদ্ধি। এগুরে রাখলে কামাইবো। চাচাজি, হ্যাঁ। তে এখন আমি উঠি যাই, উত্তরগাঁও বিচার একটা আছে। যাও, যাও, উঠি যাও। তে চাচা যাই জি, সালাম আলাইকুম। ওই, ওই, তে যাও। আউক্কা, চেয়ারম্যান সাব, আউক্কা। চাচা, হ্যাঁ। ভাতিজার খিয়াল করবা, বুঝছইন নি? যাও, জ্ঞানী, আইও, আইও। জি, যাউক্কা, চেয়ারম্যান সাব, যাউক্কা। আমি মজর আলীর তিলিসমাতি, বুঝিয়া বড় দায়, চেয়ারম্যান। তুই যত বড় অইস না নে, মজর আলীর কথা ছাড়া পাও মারবায় ক্লেশ। ইনো কিতা করো বা? না ভাই, ইনো কুন্তা নায়, থুড়া বাতাস খাইরাম। তুমি কিতা করো, বালা আছো নি? ওই রে ভাই, আছি বালা। তে তুই কিতা করতে, আছস তো বালা? ওই, ওই ভাই, বালা আছি। আচ্ছা রে ভাই, তে ব। তে ব, জিরাও থুড়া সময়। ব, বইয়া গপ করি দে। কাম কাজ করিয়া কিতা করতাম? ওই। যে বেটা, একবার জিরাইবার দেয় না, জিরাইবার দেয় না, বড় লান্তি করতাম রে ভাই। ওই রে ভাই, পাইছো এক মাহাজন। এরে, ভাই, ওই দেখি তোমার মাহাজন। রাখি দে, রাখি দে, এখন সমস্যার মাঝে আছে। ওই যে কাম কাজ করতা গুলামর হন, যেতা কাম কাজ করে না, রাখ ফোন, ফোন রাখ, এই, ফোন রাখ, এই। এনে বুয়াত কেনে, তোমার বাবাইন্তর কাম পাইছো নি? আইয়া লেটাচ্ছি বই গেলায়। ও রে বা চাচা, রইদ থাকিয়া ও আইছি রে বা। ও চাচা। কোন একটা এখরে দিকদারি, আরে। কাম যা, কামো যা। কাম কাজ কিতা তোমার বাবাইন্তে করবা নি, যা। কামো যা। ও চাচা, যারাম রে বা। কামো যা। যারাম রে বা। আল্লাহ, গরিবর ঘরো জন্ম কিতা লাগি রে বা, ও আল্লাহ। এই, তোর কুনু কাম কাজ নাই নি? আর আমার বাড়ির সামনে ডেউয়া গুড়া নি কিতা, হ্যাঁ? না চাচা, ও বন্দ আছলাম বা, কুনু যে রইদ উঠছে, ও ইয়া অনো জিরারাম। জিরাইরায়? মজর আলীর বাড়ির সামনে ইয়া ডেউয়া গুড়ারায়, আমি বুঝ পারাম না। এই, get lost, get lost, মজর আলীর বাড়ির সামনে গন্ধ বাবা ছড়াইও না। বাবা যাও, গেট লস্ট। যাইয়ার গি রে বাবা, তোমার বাড়ি ইখান বুঝা নিরাম না, যাইয়ার গিয়া। এই, আওর জুতা আতো লইলাইলে দাম বাড়ি যাইব, নাইলে দেখাইলাম। কাম কাজ বাদ দে ভাইয়া। এগু দিতা মনে চায়, তা করে। এ, কাম কাজ কর ঠিক মতো। এই দে, ফুটি দিতা বাইক না। বেটার ফুড়িগু দেখলাম এত বালা মানুষ, বেটাইগু এত খেটখেটা। যাই হোক, যেমনেউ অয়, এগুরে আত করা লাগবো। কিতা বা বান্ধবী, বালা আছত নি? অতদিন পরে বান্ধবীর কথা মনে পড়ছে না নি? কিতা করস? খাওয়া দাওয়া করছত নি? অয়, আমি খাইছি তো। তুই কিতা করস? রান্তাছত নি? আচ্ছা, কিতা রান্তাছত? ও আচ্ছা। আসসালামু আলাইকুম দাদা ভাই, বালা আছো নি? ওয়ালাইকুম আসসালাম। আছি রে বইন বালা, তুমি আছো নি বালা? অয় দাদা ভাই, বালা আছি। কিতার লাগি আইছো? কুনু দরকার নি? অয় রে বইন, আইছলাম চাচার গেছে থুড়া টেকার লাগি, কাম কাজ করছিলাম। কাম কাজ করছিলাম, টেকা পয়সা দেইন না তো তাইন। অয় দাদা ভাই, তোমার কথা বুঝলাম। এখন কিতা করবা, কিছু তো করার নাই। আমার গেছে থুড়া টেকা আছে, ওগুনা তুমি না চালাও বর্তমানে। আর আমি যে তোমারে টেকা দিমু না নি, এগুনা আব্বারে আবার কইও না, বুঝছো নি? আচ্ছা, কইতাম না রে বইন, কইতাম না। আচ্ছা দাদা ভাই, তুমি বও, আমি টেকা দিলাম। অনো বও, আমি আনতাছি। আল্লাহ, তোমার লীলা খেলা বুঝা বড় দায়। খারাপর ঘরো বালা জন্ম অইতে পারো, বালার ঘরো খারাপও জন্ম অইতে পারো। আল্লাহ, তাইরে লাখ বছর বাঁচাইয়া রাখিও রে বা। আল্লাহ, আমারে যে সাহায্য করতে রে বা। দাদা ভাই, তোমারে আমি কইয়া গেলাম চেয়ারো বইতা, তুমি কিতার লাগি মাটিত বইছো, হ্যাঁ? অসুবিধা নাই রে বইন, অসুবিধা নাই। অনো বও। না, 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 বওয়া লাগতো না রে বইন। অনো, আমার কাছে 1000 টেকা আছে বাবা, দাদা ভাই। আর আব্বারে জানাইও না আমি যে তোমারে টেকা দিছি, বুঝছো নি? আচ্ছা রে বইন, লাখ বছর বাঁচাইয়া রাখা, তোমার আব্বায় 3-4 দিন কাম করাইয়া দেইন মাত্র 300, আর তুমি আনা কাম করাইয়া লইলা 1000 টেকা। তোমারে লাখ লাখ বছর আল্লায় বাঁচাইয়া রাখইন। আচ্ছা রে বইন, যাইয়ার গিয়া, কাম কাজ করতাম অইবো, চাচায় আবার চিল্লা চিল্লি করবা, বুঝছো নি? আচ্ছা দাদা ভাই, যাও, সাবধানে যাইও, হ্যাঁ? আচ্ছা। আচ্ছা। আসলে আব্বায় গরিব মানষর লগে ইতা করইন কেনে? কেনে যে আব্বায় কাম কাজ করাইয়া টেকা যে দেইন না, বুঝতে পারি না। কিতা বেটি মাই? বিড়বিড়ি বিড়বিড়ি কিতা করো? কিচ্ছু না আব্বা। বও আব্বা। বিড়বিড়ি বিড়বিড়ি মারার কিতা? কিতা অইছে? না আব্বা, কিচ্ছু না। আব্বা, তোমারে আমি এখান কথা কইতা আছলাম। ও বেটি মাই, আমারে এখান কথা কইতে আছলে, কিতা কইতায়? কও চাইন গো মাই, কও। মানে, আব্বা, আপনে যে মানষরে দিয়া যে কাম কাজ করান, টেকা পয়সা কিতা মানষে ঠিক মতন দেইন নি? ও বেটি, মানষে যদি টেকা পয়সা ঠিক মতো না দেয়, মানষে কাম করবা নি? এরে গো মাই, তুমি ইতা চিন্তা করি মন ঘাবড়াইও না। যাও, ঘরো যাও, যে রইদ উঠছে, এসব মাথা ফাটি যাইবো। যে রইদ উঠছে, সেং সেঙ্গা রইদে কপাল উপাল ফাটাইলে। যা গো মাই, ঘরো যা। আচ্ছা আব্বা। যা, ঘরো যা। একটা বিষয় ইতা বুঝলাম না। নাইলে ফুরিয়ে খবর পাইলে কিলা, মানষর কাম কাজ করাইয়া যে টেকা পয়সা ঠিক মতো দেয় না। না, এমন মনে কয়, সনে কিচ্ছু আছে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কত সময় ধরি বার সালাম। আরে বও। চাচাজি আইছি, ওটা তো ঝামেলা হারিয়াও লাগে। বাবারে, তেনি বুয়ার বালা একটা জায়গা বা করে তুই। চেয়ারম্যান, হুনো, ওই যে বিচারর কথা, ও বিচারর কথা সম্পর্কে মাততাম আইছি। আর লগর ফুয়া কই, তুই আইছো নি? বালা করছো। তারে সব সময় লগে লগে রাখিও, আর কিছু গোপন কথার সময় তারে লগে রাখবা চাইও। তা ফুয়ান বউত বড় খারাপ হোক। এক বালা। মাইর করা করি, তা ফুয়াইন্তরে আগে ফাটাইবা। মজুর আলী চাচা, আপনার কথা তো আমি কুনু সময় ফালাই না। আর ইগুরে যে লগে লগে রাখছি, হকলখানো তো আমি টের দিতাম পারি না, ধরা খাইলাইমু। তারপরেও তো আমি চেয়ারম্যান, বুঝইন না নি? আর যেন দেখি তারে দি কাবার অইযিবো, অনো তারে দি রুন্দা দোয়াইলাই, বাদে গিয়া আমি বিচার করি। চেয়ারম্যান, হুনো আমার কথা। বউত আগ ধরিয়াও জাগা লইয়া তারা বাইয়ে বাইয়ে গন্ডগোল করিয়া আর এখন কথা অইছে গিয়া, কানে কানে হুনো, আমরারে ছোট গিয়া টেকা পয়সা বেশি দিছে। যেগিয়ে দিছে, ওগুর কামও তো আমরা করমু। ওগুর গুণ গাইমু, কিন্তু কথা আছে, বড়গু কিন্তু ন্যায় আছে। বারে বার কইবা বুলে, এগু আমরা সমাধান করি দিমু, আমরা সমাধান করি দিমু। কইয়া, যে টেকা পয়সা যার ভাগ বেশি, তার কিতা? তারও গান গাইমু আমরা। তার গান গাইমু। আর কথা হুনো, সব কথা সবরে হুনাইবা আছে। তুমিও কইও, মজুর আলী চাচা এলাকার মুরব্বি। মজুর আলী চাচা যেখান কইবা, ওখান আমরা মানিলাইমু। বাবারে হুনো, তুমি আমারে ইখান কিয়া দেওয়া লাগতো না। আমি সব সময় তুমার উপরে ভার দিমু, কারণ আমার মুরব্বিয়ে যা কইবা, আমি চেয়ারম্যান অইলে কিতা অইলো, ডিসিশন তাইনউ দিবা। হ্যাঁ, আগে গাঁওর মুরব্বি, এরপরে চেয়ারম্যান। হ্যাঁ। আমি যেলা কইমু, ওলা কান চলিও। তুমার কথা তো আমি হুনা লাগবো, তুমার টেকায় নু চেয়ারম্যান অইছি। হ্যাঁ। আসলে গ্রামটা যত দেখি অতই আমার কাছে খুব ভালা লাগে, বুঝলাম না, এত সুন্দর গ্রাম। আসলে আমরার গ্রাম কিতা আপনার কাছে হাছাউ ভালা লাগে নি? অয়, গ্রামটা আমার কাছে খুব বেশি ভালা লাগে। গ্রাম যখন ভালা লাগে, আপনারে এখান কথা কইতাম আছলাম। আচ্ছা, কিতা কইতা কইলাও। আসলে আমি আপনারে খুব ভালা পাই। আপনে আমারে ভালা পান? আপনে আমারে চিনেন নি? চিনি তো, আমি আপনারে চিনি। আমি তো আপনারে চিনি না। আসলে আমি আপনারার লাগা গাঁওত থাকি, আর আপনারে দেখার পর থাকি আমি আপনারে ভালোবাসি। আমি তো আপনারে ভালোবাসি না। সব তো আমি মানছি, হকল বিচারও আমি সমাধান করতাম পারি, কিন্তু জামালির আর হগুর বিচার, হগু বুঝছো না নি বা, শুভ পাল। এই দুইটা মানুষে একগুরে আরেকগুরে দেখিয়া হারলে খালি হবায় হবায় হগু, হরি হরি লুকালুকি, সহ্য করতে পারি না। করমু, আইজ অউক আর কাইল অউক, মরার সময় আইয়র দুইটারও সমাধান অইবো আর মরার সময়। অখন অইলে বা আমরা দেখলাম এনে হকলে। আচ্ছা, ঠিক আছে, তে ভালা থাকো। চেয়ারম্যান সাব, রাখিছইন নি? দেখরে তো রাখিছি, তে আবার জিগাইন লাগে নি? জিগাইলে একটা মনর মাঝে একটা আনন্দ আয়, দেখছো তো রাখিছইন। কইরাম, আমার একটা কথা অত সময় উবাই উবাইয়া মনো অইছে। মেইন ঘটনা অইলো গি, আমরার যে মজর আলী চাচা, তানর বাড়িত দিনকু দেখলাম, তুমি দেখছো না মনো অয় চেয়ারম্যান সাব, আমি দেখছি, উন্দা অইয়া চাইয়া দেখছি, এগু ফুরি আছে, বুঝছইন নি? ও ভাই, হুনো। কইরাম। হুনো, কলার পরে ঠিক করবায়। চেয়ারম্যান আমি না তুমি, যে বাটে কলার বাউ আল্লাহ, করবায়। চেয়ারম্যান তো অইলা গি আপনে। আচ্ছা, কথা বুঝো, অখন শেষ করিলেই আমি বাদে। কউক্কা, কউক্কা। কইছি একদিন আগে জানতায় না কিন্তু। ও দেখরায় তো। আমি আবার কিতা করলাম? হুনো, ইগুর বায় বেশি বা বুক দিও না। বেটারে যে লেলাইয়া আছি, চাচা চাচা ডাকিয়া। জি, জি। টেকা নিছি, ইলেকশন শেষ, পাস অই গেছি শেষ, বেটা কিওর চাচা? ইয়াল্লা, ইয়াল্লা। এখনো চাচা চাচা কেনে ডাকি জানো? কউক্কা, কউক্কা। ওগু আমার নজরে পড়ছে দেখি। জি, ইখান তো আমি বুঝরাম, ইগু তো আপনার নজরে পড়বো, কারণ তুমি আমারে তেলাইয়া দিও না। হ্যাঁ? আমার নজরো ঠিকউ আছইন তাইন। ঠিক আছে তো। পুরা ঠিক আছে। তে ঠিক আছে, আমি দেখরায়নি বেটার তাল। তার লগে চামচামি করি আর আমি অগুরে পাইতাম করি। না, দিল না, দিল না। বাবারে, তুমি যতই চাপাচাপি করো না কেনে, মজর চাচার ফুরি কিন্তু আমারও। এই, কি আইলে না কিতা? না, ও চেয়ারম্যান সাব, চেয়ারম্যান সাব, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি আপনারে তুকাইরাম, আর আপনে বুঝি অনো। আমিও জনগণ তুকাইয়া থাকি, আর তুমি চেয়ারম্যানরে তুকাইতা না, তুকাইতা জি, তুকাইতে তুকাইতে ইয়া পাইছি আপনারে, ইয়ো করছিলাম। মজর আলী চাচার থুড়া কাম করাইছিলাম মানুষ দেওয়াইয়া। হ্যাঁ। এখন তাইন তো টেকা গুনতা দেরা না আর কি, বুঝছইন নি? এখন টেকা দিবা। অগুনতা যদি মাতিয়া দিতা আপনে ব্যবস্থা করিয়া। আচ্ছা, ব্যবস্থা করি দিমু। মজর আলী চাচা মানুষ খারাপ নায়। আর কেউরর টেকা রাখছইন না, তুমার টেকা রইছে কইরা। আচ্ছা, আমি মাতিয়া দিমু নে। খারাপ নায় তো বুঝলাম, কিন্তু মানুষ দেওয়াইয়া কাম করাইছি, তাইন টেকা গুনতা আমার দেরা না, খালি আইজ না কাইল, কাইল না পরু, ওটা করতাম, বা কিছু। আচ্ছা, বেটার তো আবার বাইরা টেকা আছে, মনে হয় আবার একটু লেট। লেট অইছে, লেট অইছে। আমরা চেয়ারম্যান থাকতে আপনে কুনু টেনশন করউক্কা না, সব লইয়া দিবা। বাবারে, আমি বউত বিপদো আছি, বেটার গেছ থাকি কিলা লইতাম? বেটায় তো টেকা দিতো নায় তুমার, আমি এমনেউ জানি। তারপরে কিতা করবায়, এখান বুদ্ধি দেই তুমারে। বাবারে, তুমি কুনু টেনশন করিও না, তুমার টেকা আমি লইয়া দিমু। তে আমি যাইগি চেয়ারম্যান সাব, বড় খুশি অইমু যদি আমার টেকা পয়সা লইয়া দেইন। আচ্ছা, দিমু, দিমু, যাইগি। যাওগি। চেষ্টা করি, যত সকাল পারইন আর কি। আচ্ছা। আসসালামু আলাইকুম। আপনে টেনশন করউক্কা না, যাউক্কা, নিরাদায় যাউক্কা, আপনে টেকা লইয়া দিবা। চেয়ারম্যান সাব। তুই যার গিতে তুই আবার পিছে দি মারবে। না, মাতছি আর না, আমার তখন মাথায় চক্কর দেয়। ওরা মগন ইখান আপনে মিলাইবা কিলা, আমি তো কিচ্ছু বুঝরাম না। ইগু তো কুনুমন্তে বুঝ উঠলাম রে ওগুরে। আরে বা, এখন তো বুঝলা যে আবার আইতে কিতা করমু আমরা? আমি ব্যবস্থা করমু, তুমি করা লাগতো না, আগে মাততে না। না, ইখান ঠিক আছে, আপনে ব্যবস্থা করউক্কা, আমি নাই, আপনার দুই হাত পিছে আমি থাকমু দরকারে। আপনে আমার সামনে থাকবা। আচ্ছা, ঠিক আছে, আচ্ছা। আসলে ফুয়াটা মনে হয় সত্যিই ভালা পায়। আব্বা। কিতা বেটি মাই? মিটমিটি এদিকে আসো। ও বেটি। কিচ্ছু না, এমনই। হ্যাঁ? এমনই। এমনে নি? আচ্ছা, ভালা। ও, বাবা, মোবাইলটা একটু দেও না, না, দেওয়া যায় টেবিলর উপরে নি। আচ্ছা, আব্বা, তুমি বও। আমি বইছি। বড়টা পাইছো নি? না, আব্বা। আচ্ছা। এই। ও, আয়, আয়। কাম কাজ করো ঠিক মতো, আর মফিজ আলী এগিয়ে খালি শয়তানি করে। ও চেয়ারম্যান, ওই। না, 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 ইতা কুনু সমস্যা নাই। ওই, আচ্ছা, আচ্ছা, তে ভালা থাকো। হ্যাঁ, ওকে। আল্লাহ সুরত, আল্লাহ সুরত। টেকা পয়সা না ছাড়া মজর আলীর শান্তি লাগে না। বন্ধু, মজর আলী চাচার ফুরিরে আমার গেছে খুব ভালা লাগে। যেলা অয়, ওগুরে পাওয়া লাগবো। সব কিছু আল্লাহর ইচ্ছা। তাইলে একটা জিনিস, তুই লগ ছাড়িস না। লগ যদি ছাড়স না, আল্লায় এমনেউ আশা ফুরাইবা। না, আমি লগ ছাড়তাম নায়। এতে যদি আমার জান যায়, যাইবো। তুমি রইলা কই আর আমি রইলাম কই, মানে এক পালঙ্গর দুইজন রই। এই, এই গুলামর ভাই, আমার লেবু বাগানর অনে কেনে, হ্যাঁ? না চাচা, এমনেউ ইনো বই রইছি। এই গুলামর ভাই, আমার লেবু বাগানর অনে কিতা বে? আমার লেবু উবু পারছো নি? হ্যাঁ? ইয়াল্লা। এই, এই গুলামর ভাই, এই, উঠ। দাঁড়া, দাঁড়া, বাবা রে। এই, তোর বাপর খালি জাগা পাইছলি নি? এই যে বইলে। বাপ! গুলামর বাবা। যা, যা। আগে নইলে দাম বাড়ি দিই। কইছি, আমি যে জাগাত আছি, তুই আগে আগে মাতিস না। জি না, আমি কিওর আগে মাততাম? আমিও তো আগে মাতো আছি। তুমি ইনো আইছো কিতার লাগি? আসলে তুমারে এখান কথা কইবার লাগি আমি আইছি, মানে আমি তুমারে বালা পাই। হ্যাঁ? আচ্ছা, আচ্ছা, তুমি আমারে বালা পাও নি? আচ্ছা? সত্যি। ও চেয়ারম্যান সাব, ও আপনার কিতা অইছে? ও চেয়ারম্যান সাব, আপনার কিতা অইছে? আমার কিচ্ছু অইছে না, হবায় চাও। আই বুকু, চাইমু তো আগে। হবায় আগে। আরে বা, চাইমু, আপনার কিতা অইছে কউক্কা? হবায় চাইয়া দেখো কিতা অইছে। ও চেয়ারম্যান সাব, আমি ইতা কিতা দেখলাম? ইতা আমি কিতা দেখলাম? আউক্কা চেয়ারম্যান সাব, আইছি আমরা, আউক্কা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। মজুর আলী চাচা, কানো রে বো? ঘরো মনে হয় আছইন। সেটা ডাকো। আপনারা দেউক্কা, আমি দিলে, আমি দিয়া। আমি দিলে বেটায় চিল্লা দিলে। আচ্ছা, বন্ধ করো। ও মজুর আলী চাচা, ও চাচা। আস্তে ডাকো মিয়া। আস্তে ডাকো। ও চাচা, বার অইয়া দেখউক্কা কে। জলদি বার অউক্কা। সালামু আলাইকুম রে বো। ওয়ালাইকুম সালাম। সবাই আসো। ও সময় নাই রে বাবা, সময়ও আইছি। আমরা কিতা দেখি আইছি। আইরে কপাল রে, ইতা কিতা দেখি আইলাম? আমারে মাততে দিবে নি? যে মাতুক্কা। চাচা, আপনার ফুড়িরে যেতা দেখি আইছি, কিলা মুখে কইতাম? বাকি গেলা আমি কই, আপনার ফুড়িরে দেখছি, ও এক লগে এই, ও বাবা, তোরা কইছি কি, অখন সময় না, ইয়া কাম করতে, আমি নাই পারছি। তোরা ঘরে আইস। ও চাচা, আমার বাকি গেলা। বিশ্বাস হয় আমার কামলা। এই, পুরে কিতা? কইছি আগে মাততো না রে বাবা। চাচা। বাকি গেলা পুরাইলাই আমি। বাস! চাচা, আপনার ফুড়িয়ে হগার ফুয়াগুর লগে দেখি লেবু গাছর তলে বইয়া প্রেম করে। হ্যাঁ? হ্যাঁ? এই, তুই কিতা হুনাইলে, হে? নিজর চউখে দেখছি, চাচা। আমারও চউখে দেখছি। চাচা রে বা, তুমার ফুড়িরে দেখি আইছি, হগার ফুয়া এগুর লগে লেবু গাছর তলে বইয়া যে প্রেম করের চাচা, আর কিতা কইতাম, আতো ধরি মাত কথা বা। হ্যাঁ? আমার ফুড়িয়ে আতো ধরছে। ও বেটা, কার? হ্যাঁ? চেয়ারম্যান সাবে নু কইলা, আপনে বুঝছইন না নি? আমার ফুড়িয়ে, ও বেটাই, ও বেটি মাই, অনো উবাও। আব্বা, কিতা অইছে? তুমরা যাও, পরে মিলমু নে। আচ্ছা, চাচা, যাই গিয়া। খেয়াল করিও কিতা কইছি। আউক্কা চেয়ারম্যান সাব, আউক্কা। আমার ফুড়ি কত বালা মানুষ, কিন্তু কিন্তু কিতা অইছে আব্বা? কিন্তু কিতা? কুন্তা অইছে না, কিন্তু এখন অই যাইবো। কিতা অইছে আব্বা? ও বেটি মাই, জীবনে বাবায় কুনু আশা তুমার অপূর্ণ রাখছি নি? না আব্বা, কিতা অইছে? এই ফুড়ি, তুই বুলে প্রেম পিরিতি হিকিলাইছত? আব্বা, মানে আমি একটা ছেলেরে বালা পাই। এ? এই ফুড়ি, খবরদার কইলাম, ভালোবাসি মারাইস না। কেনে আব্বা, ই কথা কও কেনে? এই ফুড়ি, কিতা কস? হুন, আমি মজর আলীর সমান যদি কেউ থাকে থাকে, অগুর গেছে আমার ফুড়ি বিয়া দিমু। দিশা মিশার গেছে দিলাই হুনি, কিতা মারাস? আব্বা, টেকা পয়সা অইগেলে খালি বালা মানুষ অওয়া যায় না। এই ফুড়ি, তুই কিতা কইলে? টেকা পয়সা অইলে বালা মানুষ অওয়া যায় না? এই সমাজো বালা মানুষর কুনু দাম নাই। যার টেকা পয়সা আছে, তার দাম আছে। এই ফুড়ি, অউ টেকা পয়সার লাগি তোর বাপে মানষর দ্বারে দ্বারে আটতে কাম কাজ করছে। আর অউ মানষে তোর বাপর লগে বেইমানি করছে। কেউ টেকা পয়সা ঠিক মতো দিছে না, ফুটবলর লাখান উষ্টাইছে। আর অউ থাকি তোর বাপে ঠিক করছইন টেকা পয়সা বানাইবা। আর আমারে যেলাখান মানষে উষ্টাইছে, আমিও মানষরে অউলাখান শাস্তি দিমু যার তার গেছে। এরলাগিয়া কই ফুড়ি বিয়া দিতাম নায়। আর যুদি মানষে বুঝতো যে টেকা পয়সা অইলেও বালা মানুষ অওয়া যায় না। তাইলে আমরার এই সমাজো এইরকম দ্বন্দ্ব লাগতো না, সবে সবরে সমান করি রাখতো। টেকা পয়সা মানষে মানে, এই কারণে আমি মজুর আলী টেকা পয়সার লাগি সব করতাম পারি। আব্বা, আপনে কেনে বুঝেন না? আমি বুঝি না, নায় নি? আপনে মরলে টেকা পয়সা কিতা লইয়া যাইতে পারবায় নি? এই ফুরি, চুপ থাক, চুপ। না, আইজ আব্বা চুপ থাকতাম না। হ্যাঁ? আইজ আপনে আমার সব কথা হুনা লাগবো। আব্বা, মানুষ মরলে টেকা পয়সা লগে করি কবরো লইয়া যায় না আব্বা। আব্বা, ধন দৌলত কেউ লগে করি লইয়া যাইতে পারতো না আব্বা। আব্বা, মরার পরে কে ধনী, কে গরিব, ইতা আল্লার কাছে চিহ্ন থাকতো না আব্বা। আব্বা, আপনে কেনে বুঝেন না? আল্লার কাছে সব সমান বা আব্বা, আল্লার কাছে সব সমান। জি অয় চাচা, আপনার ফুড়িয়ে যা কইছে সবটা সঠিক। এই, এই ফুয়া, তুই কে? আব্বা, হ্যাঁ? মানে তাইনরে আমি বালা পাই। হ্যাঁ? তাইনরে বালা পাই। তারে, ও ফুড়ি। ইটা আব্বা, কিতা অইছে? ও দাদা ভাই! ও দাদা ভাই, আব্বা কিতা অইছে? আব্বা কিতা অইছে? কিতা অইছে, চাচা? ও মফিজ আলী রে, আমি শেষ, আর বাঁচতাম না রে। আমার ফুড়িগিতারে তুমি দেখিয়া রাখিও। আমি শেষ, আমি, আল্লাহ। আব্বা, আব্বা, কিতা অইছে? আব্বা, আব্বা, চাচা, কিতা অইছে? আব্বা, কিতা অইছে? ও চাচা। চাচা, আপনার কিতা অইছে? চাচা। আব্বা। চাচা, চাচা, আপনার কিতা অইছে? টাকা পয়সা ধন দৌলত সাথে যাবে না, সাথে যাবে আমল ইমান, তা কি বুঝো না, তা কি বুঝো না? এমনই জীবন তুমি করিও গঠন, মরিলে হাসিবে তুমি, কাঁদিবে ভুবন, কাঁদিবে ভুবন।